మెదక్ జిల్లా నర్సాపూర్ నియోజకవర్గం కాంగ్రెస్ ఇన్ఛార్జ్ ఆవుల రాజిరెడ్డి వివిధ గ్రామాల్లో గెలుపొందిన సర్పంచులు వార్డు మెంబర్లను ఘనంగా సన్మానించారు. కార్యక్రమంలో చిలిపిచ్చేడు మండలం కాంగ్రెస్ పార్టీ అధ్యక్షులు సంగన్నగారి నారాయణరెడ్డి పాల్గొని ప్రజల నమ్మకంతో విజయం సాధించిన ప్రజాప్రతినిధులను అభినందించారు. అలాగే చండూరు గ్రామానికి చెందిన కాంగ్రెస్ కార్యకర్తలు శ్రీనివాస్ రెడ్డి, మాజీ ఉప సర్పంచ్ మహేశ్వర్ రెడ్డి, మహిపాల్ రెడ్డి, శంకర్ రెడ్డి, వనం కిష్టయ్య, పాతూరి బాలేష, ముదిరాజ సంఘం అధ్యక్షులు సిహెచ్ శ్రీనివాస్, గ్యాలబోయిన నరసింహులు తదితరులు పాల్గొని కార్యక్రమాన్ని విజయవంతం చేశారు. సందర్భంగా నాయకులు మాట్లాడుతూ గ్రామాల అభివృద్ధి లక్ష్యంగా కాంగ్రెస్ పార్టీ పనిచేస్తుందని, ప్రజలకు ఇచ్చిన హామీలను తప్పకుండా అమలు చేస్తామని తెలిపారు. మెదక్ జిల్లా స్టాఫ్ రిపోర్టర్ వినోద సంగమేశ్వర్.